హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ దివ్యజాస్ కిచెన్ అండ్ వ్లాగ్ పోస్ట్ చేసి చాలా రోజులైంది కదా. సో కోల్డ్ చేయడం వల్ల వాయిస్ ఓవర్ ఇవ్వడానికి కుదరలేదు. సో అందుకే పోస్ట్ చేయలేదు. మేము ఈరోజైతే శివరాత్రికి బలివే వచ్చాము. ఇది ఏలూరు దగ్గర కృష్ణా జిల్లా అండర్లో వస్తుందండి. సో ఇక్కడ బలే రామస్వామి అన్నమాట. ఆయన చాలా మంచి ఫేమస్. ఇక్కడ వాళ్ళు చాలా ఎక్కువ మంది వస్తారు. అండ్ నేను ఇక్కడ టెంపుల్ ఇంకా స్వామివారిని మొత్తం షూట్ చేస్తున్నాను. ఇక్కడ వీళ్ళు పిలిచి అడుగుతున్నారు, అమ్మ మేము ఇక్కడ డప్పులు వాయిస్తాము, ఎప్పుడు కూడా స్వామివారి రథం ముందు మేమే వాయిస్తాము అని ఆయన అడిగి మరీ వీడియో షూట్ చేయించుకున్నారు. నాకు బాగా అనిపించింది, అందుకే వాళ్ళందరినీ కూడా వీడియో షూట్ చేశాను. ఆ తర్వాత ఇక్కడ ఈ మందిరం ఇంకా అవన్నీ చూపించాను మీకు. స్వామివారిని దర్శనం కూడా చేపిస్తాను మీకు. ఇక్కడైతే లింగానికి అభిషేకాలు అవన్నీ చేశారట నిన్న మార్నింగ్, శివరాత్రి రోజు మార్నింగ్. మేము సెకండ్ డే వెళ్ళాం దర్శనానికి. అప్పుడైతేనే ఖాళీగా ఉంటుంది, ఫస్ట్ డే చాలా రష్గా ఉంటుంది. ఇక్కడ చూడండి, మీకు స్వామివారిని చూపిస్తున్నాను. విభూది అంతా రాశారు కదా లింగానికి, మీకు కనిపిస్తుంది కదా. సో మీరు కూడా అందరు దర్శనం చేసుకోండి. భలే రామస్వామి అన్నమాట స్వామివారి పేరు. అండ్ ఇక్కడ అమ్మవారి గుడి ఉంది, అక్కడ వీడియో షూట్ చేయకూడదు అన్నారు, అందుకే చేయలేదు. సో ఇక్కడ నేను ఆలయ స్థల పురాణం చెప్తున్నాను, చూడండి. ఈ దేవాలయం త్రేతాయుగంలో లింగ ప్రతిష్ఠ జరపబడినదిగా చెప్పవచ్చు. శ్రీరాముడు రావణ సంహారణం తరము బ్రహ్మహత్య దోష నివారణార్థం మహాస్థలంను ఎన్నుకొని ఈశ్వరలింగ ప్రతిష్ఠ చేసుకుంటూ అయోధ్య చేరడానికి ముందు మహా అరణ్యమైన ఈ స్థలంలో గల ఆహ్లాదకరమైన వాతావరణంను శివధ్యాన దృష్టి గల భూమి గల గ్రహించి ఈ స్థలంలో లింగ ప్రతిష్ఠ గావించి సాక్షాత్తు ఆ పరమేశ్వరిని అవగాహన చేసి పూజలు గావించి పరమేశ్వరుని కృపకు పాత్రలో ఈ అరణ్యంలో నీవు ప్రతిష్ఠించిన ఈ భూమి చుట్టుపక్కల 100 లింగ ప్రతిష్టములు కాగాలని ఈ ఆలయంలో నన్ను దర్శించిన భక్తులు సర్వ కోరికలు తీరి సర్వదోషాలు హరింపబడతాయని రామస్వామి తెలిపి ఉన్నారు. అప్పటి నుండి శ్రీ రామలింగేశ్వర స్వామిగా పేరు గాంచి తదనంతరం బలి చక్రవర్తి పరిపాలించిన దేశముగా చెప్పదు. అందరిచే భలే రామస్వామి అనే పేరుతో భక్తులు శ్రీ స్వామి వారిని పిలుస్తూ ఉన్నారు. ఈ ప్రదేశానికి బలివే అని పేరు శాశ్వతం అయినది. ఈ గ్రామ పరిసర ప్రాంతాల్లో పూర్వం 101 లింగ ప్రతిష్టలు ఉండేవి. కాలక్రమేణా శిథిలాలుగా కాగా 4-5 మాత్రమే మిగిలి ఉన్నవి. వాటిలో ప్రముఖమైనది శ్రీ ముత్యు మల్లేశ్వర స్వామివారి దేవాలయం. శ్రీ రామలింగేశ్వర స్వామివారి దేవాలయంకు 1 కిలోమీటర్ దూరంలో తాతగుడిగా ఈ ఆలయం పిలువబడుతుంది. ఈ రామలింగేశ్వర స్వామి రథోత్సవం నాడు తాతగుడికి వెళ్ళి ఆశీర్వాదం తీసుకునే సంప్రదాయం ఉంది. శ్రీ రామలింగేశ్వర స్వామివారు బలివే దేవాలయంలో పశ్చిమ అభిముఖముగా సద్యో జాతమూర్తిగా వెలుగొందుతూ దక్షిణ కాశీగా పేరుగాంచి భక్తులు అభీష్టములకు నెరవేరుస్తూ సకల ఐశ్వర్యము భక్తులకు ఇచ్చు మహానుభావుడుగా వెలుగొందుచున్నాడు. ఈ దేవాలయం 12వ శతాబ్దంలో శ్రీ మేకా బసవదండనాథులు వారిచే పునః నిర్మించబడినది తెలియజేయున్నది. చూసారు కదా స్థల పురాణం గురించి అంతా. సో మళ్ళీ ఇక్కడ ఏంటంటే రథోత్సవం జరుగుతుంది. స్వామివారిని రథంలో ఊరంతా ఊరేగిస్తారట. మేము ఇది ఫస్ట్ టైం వచ్చాము. ఇక్కడ ఏంటంటే కాగడాలు వెలిగిస్తున్నారు. ఇవి పూర్వం బాగా కాగడ హారతుల్లోనే స్వామివారిని తీసుకెళ్ళేవారు. ఇప్పుడేమో అంత తెలియదు, కానీ నేను ఇప్పుడే చూశాను. స్వామివారికి కాగడాలు వెలిగించి ఆ కాగడ వెలుగులో ఊరంతా తీసుకెళ్తారంట. చూడండి, ఇక్కడ మీ అందరూ చాలా బాగా చేశారు. స్వామివారిని రథంలో తీసుకెళ్లే ముందు ఇక్కడ చాలా కొంచెం పార్ట్ జరిగింది. స్వామివారికి మరి అది ఒక ఆచారం అనుకుంటా అట్లా చేయడం. 3 పెద్దవాళ్ళు కొంచెం అక్కడ ఏంటో డప్పులు వాయిస్తూ చాలా జరిగింది. ఇక్కడ ఏంటంటే స్వామివారికి కుంభం పెడుతున్నారు, అంటే అన్నం పెట్టి దీపం వెలిగించి కోడది కోసారనమాట. ఇక్కడ ఆచారం అంట అది. సో అంతా చాలా బాగా జరిగింది. నేనైతే ఇదే ఫస్ట్ టైం వెళ్ళాను, కానీ లాస్ట్ టైం ఇదంతా చూడలేదు. ఇప్పుడే చూశాను. ఇంకా వీడియో కూడా షూట్ చేద్దామని చెప్పి చేశాను. అందరికీ తెలియాలి కదా ఎక్కడెక్కడ ఏం జరుగుతుంది అనేది. ఎందుకంటే ఈ రోజుల్లో ఇవన్నీ ఎవరికి తెలియవు. మన పెద్దవాళ్ళు ఉన్నప్పుడైతే అన్నీ బాగా తెలిసేవి. సో ఇంకా ఇట్లా రోజులు మారే కొద్దీ మనం కూడా ఇవన్నీ మర్చిపోతున్నాము. సో అందరికీ ఒకసారి తెలియాలి అని చెప్పి నేను వీడియో షూట్ చేసి అప్లోడ్ చేస్తున్నాను.
మన ఆచారాలు మన సంప్రదాయాలు అన్నీ. సో ఇక్కడ చూడండి వాళ్ళ డప్పులు వాళ్ళకి ఆయన కత్తి చూపిస్తూ ఇట్లా అంటుంటే వాళ్ళు ఈయన చెప్పినట్టుగా వాళ్ళు డప్పు వాయిస్తున్నారు. మ్యూజిక్ యాడ్ చేయడానికి కుదరలేదు, సో అందుకే యాడ్ చేయలేదు. సో విన్నారు కదా, అట్లా వీళ్ళు చెప్తుంటే వాళ్ళు అలా డప్పు వాయిస్తున్నారు. అట్లా చాలాసేపు చేశారు. ఆ తర్వాత ఇది శూలంలాగా నుప్పు వెలిగించి శూలం షేప్లో అవి నోట్లో గుచ్చుకున్నారు కూడా, కొంతమంది గుచ్చుకుని కూడా అది కూడా చేశారు. చూడండి మీరు మొత్తం వీడియో అంతా. సో మన ఆచారాల గురించి ఇంత ఉంటాయా అనేది నాకు ఇప్పుడిప్పుడే తెలిసింది. సో చాలా బాగా జరిగింది ఇక్కడైతే. ఇంకా చాలా ప్లేసెస్లో చాలా రకాలుగా చేస్తారనుకుంటా, ఇక్కడైతే ఇది ఇట్లా ఫేమస్ అనుకుంటా, అందుకే ఇట్లా చేస్తున్నారు. చాలా బాగా జరిగింది, చాలా బాగుంది కూడా ఇట్లా చేయడం. నేను చూస్తే ఇంకా బాగుంది. ఇట్లా మరి వీడియోలో ఎలా ఉందో నాకు తెలియట్లేదు. ఇంకా చాలా బాగా జరిగింది అంతా కూడా. సో బాగా చూసి మీరు కూడా దేవుడి దర్శనం చేసుకోండి. సో ఇక్కడ స్వామివారికి దిష్టి తీసి ఆ గుమ్మడికాయని ఇక్కడ కొడుతున్నారనమాట.
చూడండి అక్కడ ఆయన డ్యాన్స్ కూడా వేస్తున్నారు. అట్లా స్వామివారికి ఇదంతా ఒక ఆచారం లాగా చేస్తున్నారు. ఆయన చేతిలో చూసారా కత్తి పట్టుకుని, కత్తికి నిమ్మకాయ గుచ్చి కూడా ఉన్నది. ఇట్లా స్వామివారికి దిష్టి తిప్పి కొట్టేశారనమాట. ఆ తర్వాత స్వామివారి బండిని కొంచెం లాగుతున్నారనమాట. కొంచెం లాగిన తర్వాత మళ్ళీ కొంచెం దూరం వెళ్ళిన తర్వాత శూలాలు గుచ్చుకుని అదంతా కూడా చేశారు. సో అక్కడ మీకు కూడా కనిపిస్తున్నారా, స్వామివారి దర్శనం చేసుకోండి. కళ్యాణం చేసిన విగ్రహాలని ఇక్కడ పెట్టేసి ఊరేగిస్తారంట, ఊరంతా తిప్పుతారంట. నాకు తెలియదు, అక్కడ వాళ్ళని అడిగి తెలుసుకున్నాను. సో ఇక్కడ మళ్ళీ బూడిద గుమ్మడికాయ ఉంటుంది కదా, దాన్ని కూడా గాల్లో వేసి కత్తితో ఇట్లా నరికారనమాట. సో మీకు కనిపిస్తుంది అనుకుంటున్నా వీడియోలో. అది కూడా వీడియో షూట్ చేయడానికి చాలా కష్టమైంది, ఎందుకంటే అందరూ జనాలు ఫుల్గా వచ్చారు, చూస్తున్నారు. వాళ్ళు ఎక్కడ గ్యాప్ ఇవ్వట్లేదు, ఎవరికి ఛాన్స్ దొరికితే అక్కడికి వెళ్ళి కొంచెం చూస్తున్నారు. చూడండి అక్కడ గాల్లోకి వేసి గుమ్మడికాయని కొట్టారనమాట కత్తితో. తర్వాత ఇక్కడ వీళ్ళు శూలాలని చూసారు కదా, నోట్లో గుచ్చుకున్నారు. అక్కడ ఒక ఆయనకి స్వామివారు వచ్చారు. సో అట్లా పడిపోయేసరికి భయం అనిపించింది. శూలాల్లాగా గుచ్చుకుని వాళ్ళు అట్లా డ్యాన్స్ చేస్తున్నారు, నోట్లో గుచ్చుకున్నారండి వాళ్ళు. మీరు ఇదంతా బ్యాడ్గా ఏం ఫీల్ అవుద్ది, ఇదంతా ఇక్కడ ఆచారం అంతే. సో తర్వాత మొత్తం చూపిస్తున్నాను. ఇక్కడ ఏంటంటే బలివే అంటే చెరుకులు బాగా ఫేమస్ అనమాట. సో కంపల్సరీ శివరాత్రికి వచ్చిన వాళ్ళు ఇక్కడ చెరుకులు తీసుకెళ్తారు. పెద్ద పెద్ద చెరుకులు లావుగా నల్లగా ఉంటాయి, మేము కూడా తీసుకొచ్చాము. 3 వచ్చేసి 100 అట్లా తీసుకుంటారు, పెద్దవి చూసారా అంత పొడవు ఉన్నవి. 3 వచ్చేసి ఒక 100 అట్లా ఇస్తారు. సో తర్వాత ఇక్కడ మొత్తం షూట్ చేశాను, మొత్తం తిరణాలు ఎలా ఉంటుంది అనేది. బాదం పాలు, జిడ్లు, ఖర్జూరం, ఇంకా ఇక్కడ రాగివి సంబంధించిన ఉంగరాలు, కడియాలు అలాంటివి చాలా పెట్టారు. సో ఇవన్నీ ప్రతి దాంట్లోనూ ఉంటాయి. ఇక్కడ బాగా ఫేమస్ ఏంటంటే చెరుకులు ఒకటి, మరమరాలు అమ్ముతారు. ఎందుకు అమ్ముతారో తెలీదు, చెరుకులు మరమరాలు బాగా అమ్ముతారు. చూసారా ఇక్కడ ఎంతమంది వచ్చారో. చూడండి నేను మొత్తం పైకి పెట్టి వీడియో షూట్ చేశాను. చాలామంది, అసలు ఖాళీ లేదు అసలు అడుగు వేయడానికి కూడా. ఇక్కడ వచ్చేసి బ్యాంగిల్స్ 120 రూపీస్ అంట, రాజస్థానీ బ్యాంగిల్స్ బాగానే ఉన్నాయి. కానీ నేను తీసుకోలేదు, ఎందుకంటే నాకు దగ్గర చాలా బ్యాంగిల్స్ ఉన్నాయి. సో ఇక అందుకనే తీసుకోలేదు. బాగున్నాయి బ్యాంగిల్స్ అంతే. 120 రూపీస్ అంటే కొంచెం కాస్ట్లీ అనిపించింది, కానీ ఇంకొంచెం తక్కువ అయితే బాగుంది అనిపించింది. సో ఎవరి ఇష్టం వాళ్ళది. ఇక ఇక్కడ మొత్తం నేను అంతా షూట్ చేశాను అనమాట. షాప్స్ అవన్నీ ఉన్నాయి. అండ్ మేము ఇక్కడ స్మోకీ బిస్కెట్స్ ఉంటే అవి తిన్నాము, అది కూడా షూట్ చేసా. అందరూ ఇప్పుడు తింటున్నారు కదా నోట్లోంచి పొగలు రావడానికి. సో అలానే మేము కూడా ట్రై చేసాము, బాగుంది. అదేం లేదు, జస్ట్ పొగలు వస్తున్నాయి అంతే. టేస్ట్ కూడా ఏమంతేం అనిపించలేదు. చూడండి అక్కడ నేను తింటున్నా. సో తర్వాత ఇదేనండి ఆ స్వామివారి రథం, ఇందాక మీకు చూపించాను కదా అదే. అండ్ ఇక్కడ కాగడ ఎలా ఉంటుందో కూడా చూపించాను. అది కూడా కాగడ అంటే అలా ఉంటుంది అనమాట, దాన్నే ఉప్పుతో వెలిగించారు. నెక్స్ట్ ఎక్కడికి వెళ్ళినా ఈ చాట్లు, పానీపూరి ఇవన్నీ కంపల్సరీ కదా. సో మేమైతే చాట్ తీసుకున్నాము. నెక్స్ట్ ఇయర్ రింగ్స్ అంటే చాలా ఇష్టం కదా అందరికీ. ఇది వచ్చేసి సెట్ 120 రూపీస్ చెప్పాడు. ఇంకా ఐస్ క్రీమ్, ఇంకా ఇక్కడ జైంట్ వీల్ ఇవన్నీ కూడా ఉన్నాయి, చాలా ఉన్నాయి. పిల్లలు చాలామంది ఎక్కారు, నాకైతే ఎక్కడానికి చాలా భయం. సో నేను ఎక్కలేదు కూడా. నాకు ఫుల్ కోల్డ్ అండి. వాయిస్ ఏమన్నా బాగోకపోతే ఏమనుకోకండి ప్లీజ్. ఒకసారికి ఇగ్నోర్ చేసేయండి నా వాయిస్ని. చూడండి అక్కడ ఎంత ఫాస్ట్గా తిరుగుతున్నాయో. ఇంకా ఇక్కడ బొంగులో చికెన్ కూడా అమ్ముతున్నారు. అంటే టెంపుల్ దగ్గర చికెన్ ఏంటంటే ఇక్కడ అంతా అంతే చికెన్. ఇక్కడ ఇంకొకటి కూడా ఫేమస్, పిగ్స్ని కట్ చేసి అక్కడికక్కడే కాల్చి అమ్ముతారు కూడా. అది కూడా ఇక్కడ ఆచారం అంట, పిగ్స్ని కట్ చేయడం. మరి ఎందుకు కట్ చేస్తారో నాకు తెలీదు. సో ఇంకా ఇక్కడ మ్యూజిక్ యాడ్ చేస్తాను చూడండి, నాకు వాయిస్ ఇవ్వడానికి సరిపోవట్లేదు, చాలా కోల్డ్గా ఉంది.
సో పిల్లలు ఆడుకునే బొమ్మలు, ఇయర్ రింగ్స్ ఇవన్నీ చాలా ఎక్కువ పెట్టారు. అండ్ ఇక్కడ వేడి వేడి జిలేబీ వేస్తున్నారు. సో అది తీసుకున్నాం మేము కొంచెం. అండ్ నెక్స్ట్ వచ్చేసి ఇంకా ఫుల్ మొత్తం ఎలా ఉంటుంది షాప్స్ ఇవన్నీ కూడా మీకు షూట్ చేశాను. సో చూడండి, చూసి ఎంజాయ్ చేయండి. మీకు కనుక ఈ వీడియో నచ్చితే లైక్, షేర్ అండ్ కమెంట్, అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఇక్కడ నెమలికలు కూడా అమ్ముతున్నారు, అది కూడా వీడియో షూట్ చేశాను. సో ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. దిస్ ఈస్ దివ్యజాస్ కిచెన్ అండ్ వ్లాగ్స్. మీకు కనుక ఈ వీడియో నచ్చితే లైక్, షేర్ అండ్ కమెంట్. జీళ్ళు తెలుసా మీకు? ఇక్కడ జీళ్ళు చేస్తున్నారు, బేకింగ్ అనమాట. బెల్లం పానకాన్ని ఇట్లా కర్రకేసి లాగుతూ ఉంటే సాగుతూ ఉంటుంది. అలా కొంచెం సేపటికి లాగిన తర్వాత అది గట్టిగా అయిపోతుంది. సో థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్, టేక్ కేర్.